Mark chapter 16. Καὶ διαγινωμένου τοῦ Σαββάτου ἡ Μαρία ἡ Μαγδαληνή καὶ Μαρία ἡ τοῦ Ἰακώβου καὶ Σαλώμη ἐγάρασαν ἀρώματα, ἵνα ἐλθοῦσαι ἀλείψωσιν αὐτόν. Καὶ λίαν πρωῒ τῇ μιᾷ τῶν Σαββάτων ἔρχονται ἐπὶ τὰ μνημεῖα, ἀνατέλλαντας τοῦ ἡλίου, καὶ ἔλεγαν πρὸς ἑαυτάς· Τίς ἀπεκυλήσει ἡμῖν τὸν λίθον ἐκ τῆς θύρας τοῦ μνημείου; Καὶ ἀναβλεψάσαι θεωροῦσιν ὅτι ἀνακεκύλισται ἡ λίθος. Ἦν γὰρ μέγας σφάδρα. Καὶ εἰσελθοῦσαι εἰς τὰ μνημεῖα εἶδον νεανίσκον καθήμενον ἐν τοῖς δεξιοῖς περιβεβλημένον στολὴν λυκῆν, καὶ ἐξεθαμβήθησαν. Ὁ δὲ λέγει αὐταῖς· Μὴ ἐκθαμβεῖσθε, Ἰησοῦν ζητεῖτε τὸν Ναζαρηνὸν τὸν ἐσταυρωμένον· ἐγέρθη, οὐκ ἔστιν ὧδε· ἴδε ὁ τόπος ὅπου ἔθηκεν αὐτόν. Ἀλλὰ ὑπάγητε, εἴπατε τοῖς μαθηταῖς αὐτοῦ καὶ τῷ Πέτρῳ ὅτι προάγει ὑμᾶς εἰς τὴν Γαλιλαίαν, ἐκεῖ αὐτὸν ἅψεσθε, καθὼς εἶπεν ὑμῖν. Καὶ ἐξελθοῦσαι ἔφυγαν ἀπὸ τοῦ μνημείου, ἦκεν γὰρ αὐτὰς τρόμος καὶ ἔκστασις, καὶ οὐδενὶ οὐδὲν εἶπαν, ἐφοβοῦντα γάρ. Ἀναστὰς δὲ πρωῒ πρώτῃ Σαββάτου ἐφάνη πρῶτον Μαρίᾳ τῇ Μαγδαληνῇ, πὰρ ἧς ἐκβεβλήκε ἑπτὰ δαιμόνια. Ἐκείνη παρελθοῦσα ἀπήγγειλεν τοῖς μετ᾽ αὐτοῦ γενομένοις πυνθοῦσιν καὶ κλαίουσιν. Καὶ ἐκείνοι ἀκούσαντες ὅτι ζει καὶ ἐθεάθη ὑπ᾽ αὐτῆς ἐπίστευσαν. Μετὰ δὲ ταῦτα δυσὶν ἐξ αὐτῶν περιπατοῦσιν ἐφανερώθη ἐν ἑτέρᾳ μορφῇ πορευομένοις εἰς ἀγρόν. Καὶ ἐκείνοι ἀπελθάντες ἀπήγγειλαν τοῖς λοιποῖς, οὐ δὲ ἐκείνοις ἐπίστευσαν. Ὕστερον δὲ ἀνακειμένοις αὐτοῖς τοῖς 11 ἐφανερώθη, καὶ ὀνείδησεν τὴν ἀπιστίαν αὐτῶν καὶ σκληροκαρδίαν, ὅτι τοῖς θεασαμένοις αὐτὸν ἐγεγερμένον ἐκ νεκρῶν οὐκ ἐπίστευσαν. Καὶ εἶπεν αὐτοῖς· Παρελθέντες εἰς τὸν κόσμον ἅπαντα κηρύξατε τὸ εὐαγγέλιον πάσῃ τῇ κτίσει. Ὁ πιστούσας καὶ βαπτισθείς σωθήσεται, ὁ δὲ ἀπιστήσας κατακριθήσεται. Σημαῖα δὲ τοῖς πιστούσασιν ἀκολουθῆσαι ταῦτα· ἐν τῷ ὀνόματί μου δαιμόνια ἐκβάλλουσιν, γλώσσαις λαλέουσιν, καὶ ἐν ταῖς χερσὶν ἄφες ἀροῦσιν, κἀν θανάσιμον τι πίωσιν, οὐ μὴ αὐτοὺς βλάψει· ἐπὶ ἀρρώστους κέρας ἐπιθέσουσιν καὶ καλῶς ἕξουσιν. Ὁ μὲν οὖν Κύριος Ἰησοῦς μετὰ τὰ λαλῆσαι αὐτοῖς ἀνελήμφθη εἰς τὸν οὐρανὸν καὶ ἐκάθισεν ἐκ δεξιῶν τοῦ Θεοῦ. Ἐκείνοι δὲ ἐξελθάντες ἐκήρυξαν παντακοῦ, τοῦ Κυρίου συνεργοῦντας καὶ τὸν λόγον βεβαιοῦντας διὰ τῶν ἐπακολουθούντων σημείων. Πάντα δὲ τὰ παραγγελμένα τοῖς περὶ τῶν πέτρων συντομῶς ἐξήγγειλαν μετὰ δὲ ταῦτα καὶ αὐτὰς ὁ Ἰησοῦς ἀπὸ ἀνατολῆς καὶ ἀκριδύσεως ἐξαπέστειλεν δι᾽ αὐτῶν τὰ ἱερὸν καὶ ἄφθαρτον κήρυγμα τῆς αἰωνίου σωτηρίας.